aphan ketok pon hai mati nangli ke. Nangli kuri chetok ponlo. Nangli sarpi jongsi Teronpi te, Teronpi abang ketok me. Ta nangli kur si Ingti Kathar ketok pon ke lake chokche pu kabisar ra do-etlo, lasi halaso ahut diya chohanglo bola. Toktelo mo non aphi ke. Bhul detlo pu choklo, recho map detlo. Non ako ruithu voi phak lake kabhul kalilo ke lake di. Non ke Election Commission alongsi affidavit, court pen affidavit 25 May si alo amethang si kachipidamlo. Lasi Karbi Lo Charli Asong atum kechengsi abang latum chinidunde ma alo pensi press release dolo ke. Karbi Lo Charli Asong atum kenep ke ahok alamlo. Karbi akhei along ke jutang jo jubado. Karbi ajutang ha pirthe keplang, sining keplang, longle keplang pen ilitum nangkekroi ajutang do ke. Ilitum e-ong ani hu do, elok ani do, eme elin do, e-osa do, ingjir do, esopi do ke. Pulote APHLC amaiphu abang kopusi apiso akur le amethang akur ketok pon hai ma, kurse nang malilang ma. Pulote vote kipi kali, rong si pavang longle dani. Son kamen ai di, kamen thu kamen ai kedo amonit atum aphan ke rong si nangpalut longle dani. Don atum rong asar atum thurpak nai. Rong asar along si amek prangpre te rong asar along kedodun amek kar atum amatsi thurpak nai. Rong asar nangli ingsamri ke chokche. Lason amonit de bang le la chepangthir de nang long, lason amonit itum arong nangpalutji pulote lasonsi Karbi arat atum nungje nangji don atum. Non abang ke kedom thuji kalilang, Karbi Recho aphan pachobai-etlo ke. Toktelo aphrang, ephrang ke toktelo pulo, non tokthudelilo ke. Non MP kethurdunji pu nomination ke file long tangdaklo ke. Anke laso aputhak KSA atum protest lo ke. Protest det pen ke ajahak a-Karbipi atum to ke ekdom a-KSA atum aphansi kalili kelang lang apinrem. Lasi hala kapinrem animarli atum aphan neli arju. Nanglitum kapinrem angjir atum animarli atum tame nangli ta, nangli pinan akur ta ateng tong chetok ponji ma, chetok ponji ma. Chetokdun hai ma nanglitum kapinrem atum. Jongsi nangtum ta chetok hai pulote press meet padora KSA atum aphan kangton hai ason pini pen ke ne ta ne pinan akur si chetokdunpo pu press meet dora chepeklang lahai angjir atum aphan neli puji abang ke. Jongsi Karbi kali pulote chetok hai. Jongsi Karbi avi do, Karbi ajutang chinghon pulote jok animarli tame, jok akorte marli atum tame klem haihe don atum lake. Lasi non abang ke lahai kadokave a-protest dolo ke, non abang la thupha lake international standard tang. Apiso akur ta, amethang akur tokpon lo ke lake in. Lo non la election tangdetlo tangte, non kedobom ajakong, non kedobom ajakong pen ke itum tribal area along cherai un-elo pu pen non jakong BJP ahin pen nangpiponpo. Lapen ke non nangkele atangka pen ke ilitum development akam ta klem-i dorde ajat dunde, lasi la North East along, Naga, North East along, Mizoram, Tripura, Meghalaya, Assam along a-Sixth Schedule, labangso a-district kep Sixth Schedule a-district do, labangso Sixth Schedule along tangka maha kadokave seta ansose nangkipiponji akam abangke BJP abang klempon-etlo. Lapen ke Rajya Sabha along abangke ilitum Rajnath Singh abang ta laso bill ta introduce pon-etlo. Lasi Sixth Schedule alam ke itum kachingvai, dia thai masi avelo Sixth Schedule abangke BJP atum ilitum non kanglilo tangte ilitum aphan tangka maha ta nangkipi-ongponpo, jakong horang itum kacherai aphan ta nangpi-ongponpo. Lasi non adu 26 arni ke vote kejok arni lo, labangso arni nanglitum kadokave ta chepaduk pen ongdung a-vote ilitum chepalongpon nangpo, India angbong pen number one chepadun nangji, lapen ilitum 8,90,000 a-vote do, kekom nai sitame ilitum lakh pho a-vote abangke ilitum chepalong nangji. ৰাস্তাবিলাকত পকা ৰাস্তা কৰিব লাগিব, পেভাৰ ব্লক বনাব লাগিব। গতিকে প্ৰথম আৰম্ভ কৰিব আপোনালোকে যদি পদুম ফুল চিহ্নত ভোট দিয়াৰ পিছত প্ৰত্যেক পলিং ষ্টেচনত প্ৰথম আৰম্ভ কৰিব চাৰিটা গাঁৱত ব্লেক টপিং কৰা বা পেভাৰ ব্লকৰ ৰাস্তা আপোনালোকক বনাই দিয়া হ'ব। ৰাস্তা চাৰিটা চাৰিটা পাব প্ৰত্যেক পলিং ষ্টেচনত। সেইবিলাক আঁচনি কোনে দিব? সেই অফিচবিলাক আমি দিয়ে। কাৰণ তেওঁলোকৰ চৰকাৰ নাই। চৰকাৰ কোনে আছে? দিল্লী নৰেন্দ্ৰ মোদী চৰকাৰ এতিয়াও আছে আৰু ভৱিষ্যতত থাকিব। দিছপুৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ আছে, বিজেপি চৰকাৰ। টিম কাৰ্বি আংলং, ডিফু মোৰ নেতৃত্বত ইয়াত বিজেপি চৰকাৰ আছে, আপোনালোকে চিন্তা কৰিব নালাগে। সেই গোটেইখিনি ডেভেলপমেণ্টৰ কাম চৰকাৰে কৰিব, গতিকে আপোনালোকক সেই গোটেইখিনি গ্ৰাণ্টি চৰকাৰে ল'ব, আপোনালোকে চিন্তা কৰিব নালাগে। গতিকে যিমানখিনি আপোনালোকৰ মূল্যৱান এই নমাটি কনষ্টিটুৱেঞ্চি আপোনালোকৰ যিমানখিনি পৰিয়াল আছে, সেইবিলাকৰ পৰিয়ালৰ আপোনালোকে বুজাব লাগে যে বিনামূলীয়া ৰেচন কাৰ্ড পোৱাৰ স্বাৰ্থত, বিনামূলীয়া অৰুণোদয় পোৱাৰ স্বাৰ্থত, বিনামূলীয়া ট্ৰিটমেণ্টত বছৰত 5 লাখ টকা সেই সুবিধা পোৱাৰ স্বাৰ্থত আপোনালোকৰ মূল্যৱানৰ ভোটটো পদুম ফুলৰ চিনত ভোট দি অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰিব লাগিব। Amor Ritesh Enghi na pulo, rong asar hem hong thawa tiang nangji pu. Dak mondol committee pen kenglo, Jongle Ronghang, alangtum star campaign, campaign atum pen neliphan pinpura lo pilo. Lasi la rong asar ahem, amei kai keklem ponji aphan, nelitum rong kerset kipi ponji aphan, bor-i ponpo pusi nangtum aphan lamchak nangpilo don mangli atum. Don mangli atum, apor ta dolo, non longli, longli longthop dolang, hadak ta inghong prong lo pu, lasi, neli nangtum aphan choningri abang ke, Hemprek pen chenglok, akaprek kaprek asai angdeng tovar pen chenglok, kejun alang, mesen kejun lang, kelongji avarsai pen chenglok, akaprek kaprek asai angdeng kapachunji aphan, non kevangji, niphai 26 arni, nangtum ador kesonei avote, pidong arjan along vote pi pen, Amar Singh Tisso aphan pehaipo pusi choningri, মই সকলো ইয়াত আই মাতৃসকল আৰু নমাটি কনষ্টিটুৱেঞ্চি যিমানখিনি ৰাইজ আছে, মই এই সভাৰ পৰা মই অনুৰোধ কৰিব বিচাৰিম যে এই সমষ্টিত যিমানখিনি অভাৱ অভিযোগবিলাকক পূৰণ কৰাৰ স্বাৰ্থত আৰু কাৰ্বি আংলঙত স্থায়ী শান্তি অনাৰ স্বাৰ্থত সেই নমাটি কনষ্টিটুৱেঞ্চি, নতুন নমাটি কনষ্টিটুৱেঞ্চি নিৰ্মাণ কৰাৰ স্বাৰ্থত আপোনালোকৰ মূল্যৱান ভোটটো পদুম ফুলৰ চিনত ভোট দি অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰিব বুলি আশা ৰাখি সকলোলৈ পুনৰবাৰ কাৰ্ডম নমস্কাৰ। 6 ST Parliamentary Constituency, ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থীত অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰাৰ স্বাৰ্থত নিৰ্বাচনৰ প্ৰচাৰ আমি সমষ্টি সমষ্টিয়ে গৈছোঁ। আজি নমাটি কনষ্টিটুৱেঞ্চি আমি দেখিলোঁ, সকলো মহিলা ইয়াত ওলাই আহিছে। ইয়াত যোৱাবাৰ ৰিতেশ সিঙে যিমানখিনি ভোট পাইছে, তাতোকৈ দুগুণ ভোট পাব এবাৰ। ৰাইজে যিটো ওলাই আহিছে আৰু প্ৰত্যেক সমষ্টিত যিটো মই ঘূৰিছোঁ, প্ৰত্যেক সমষ্টিত দিনে দিনে ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছে। কংগ্ৰেছ আৰু APHLC, বিশেষকৈ কংগ্ৰেছ আৰু APHLC, সেই দুটা দলত ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছে। কাৰণ কাৰ্বি আংলঙত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চেষ্টাৰ ফলত নৰেন্দ্ৰ মোদী ডাঙৰীয়া আশীৰ্বাদ, অমিত শ্বাহ গৃহমন্ত্ৰীৰ লগত আলাপ আলোচনা কৰি ছয়টা উগ্ৰপন্থীৰ লগত শান্তি চুক্তি হৈছে। শান্তি চুক্তি হোৱাৰ লগে লগে কাৰ্বি আংলং, ডিমা হাছাও, ৱেষ্ট কাৰ্বি আংলঙত এটা স্থায়ী শান্তি হৈছে। সকলো জাতি জনগোষ্ঠীৰ লগত আপোনালোকে দেখা পাইছে যে কাৰ্বি আংলঙৰ ভাৰতীয় জনতা চৰকাৰ হোৱাৰ পিছত, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্ব লোৱাৰ পিছত কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও কোনো জাতি জনগোষ্ঠীৰ লগত সংঘাত আজিলৈকে হোৱা নাই আৰু ভৱিষ্যতত নাথাকিব। এটা কাৰ্বি আংলং, ডিমা হাছাও আৰু ৱেষ্ট কাৰ্বি আংলং ৰাইজে এটা চিন্তা কৰিছে যে এটা কাৰ্বি আংলঙত সমান্তৰাল হিচাপে ডেভেলপমেণ্ট হ'ব লাগে। কাৰ্বি আংলঙৰ ৰাজনীতিৰ সমস্যা আছে, অট'নমাছ ষ্টেট সমস্যা, সেই গোটেইখিনি সমস্যাবিলাকক পূৰণ কৰাৰ স্বাৰ্থত আৰু কাৰ্বি আংলঙৰ ইণ্টাৰষ্টেট বৰ্ডাৰ আছে, inter district border আছে, সেইবিলাকৰ সমস্যাও আলাপ আলোচনা কৰি সমস্যাবিলাকৰ সমাধান কৰি গৈ আছে। আৰু কাৰ্বি আংলঙত দিনে দিনে ডেভেলপমেণ্টৰ কামটো আপোনালোকে দেখা পাইছে, হৈ আছে। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কাৰ্বি আংলং আৰু ডিমা হাছাওৰ কাৰণে পোন প্ৰথমবাৰ এটা ইতিহাস ৰচনা কৰিছে। কাৰ্বি আংলং ডিমা হাছাওৰ কাৰণে প্ৰায় 16 ক্ৰ'ৰতকৈ অধিক ডেভেলপমেণ্টৰ আঁচনিবিলাকক দিয়া হৈছে। কাৰ্বি আংলঙত আৰু ডিমা হাছাওটো স্পেচিয়েল পেকেজৰ জৰিয়তে, ৱৰ্ল্ড বেংকৰ পুঁজিৰ জৰিয়তে অকল ৰাস্তাতে 6000 ক্ৰ'ৰ্ছৰ তেখেত অনুমোদন দিয়া হৈছে ডিমা হাছাও এটা এছেম্বলি ছিটত। আৰু ৱেষ্ট কাৰ্বি আংলঙত, কাৰ্বি আংলঙৰ কাৰণে প্ৰায় 10,000কৈ অধিক বেলেগ বেলেগৰ আঁচনি আমাক উপহাৰ দিয়া হৈছে। কোনো চিফ মিনিষ্টাৰে আজি তাৰিখলৈকে আমাৰ কাৰ্বি আংলঙৰ ডিমা হাছাও আৰু ৱেষ্ট কাৰ্বি আংলং এনেকুৱা ডেভেলপমেণ্টৰ আঁচনি হাজাৰ হাজাৰ কোটি দিয়া নাই। কিন্তু পোন প্ৰথমবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে কাৰ্বি আংলঙৰ ডিমা হাছাও আৰু ৱেষ্ট কাৰ্বি আংলঙত ইয়াতে ডেভেলপমেণ্টৰ কামবিলাকৰ পূৰণ কৰিবৰ কাৰণে তেখেতে সেই পুঁজিবিলাকত দিয়া হৈছে। ছাৰ, APHLC-ৰ অভিযোগ যে যিহেতু code of conduct লাগি থকা অৱস্থাতো আপোনালোকে তাৰমানে এই বাহনখন ইউজ কৰিছে, এইটো অভিযোগ দিছে। কোনটো? আমাৰ এস্কৰ্ট বাহনখন, তাৰ নম্বৰ সৈতে তাৰমানে অভিযোগ দিছে, এইটো আমি ইউজ কৰিব নোৱাৰোঁ। এইটো কওক না। সেইটো মোৰতো ষ্টাৰ কেম্পেইন। যিটো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ পৰা কেন্দ্ৰ জে পি নাড্ডাই সেইটো মোক অনুমোদন দিয়া হৈছে। সেইটো চিফ ইলেকশ্যন কমিশ্যনৰ সেইটো প্ৰেৰণ কৰা হৈছে। চিফ ইলেকশ্যন কমিশ্যনৰ পৰা প্ৰেৰণ দিয়া হৈছে। এইটো মোৰ আগৰ পৰা যিটো ছিকিউৰিটি আছে, সেইটোৱে দিয়া হৈছে এতিয়া। আৰু এইটো যিটো হেলিকপ্টাৰ ইউজ কৰিছে, সেই হেলিকপ্টাৰটো মোৰ নহয়, যে কেন্দ্ৰীয় ভাৰতীয় জনতা party J P Nadda যিটো চিফ ইলেকশ্যন কমিশ্যনত প্ৰেৰণ কৰিছে, তেখেতে দিয়া হৈছে এইটো ষ্টাৰ কেম্পেইনৰ কাৰণে। অকল আমাৰ নহয়, কংগ্ৰেছকো দিছে এনেকৈ। তেওঁলোকৰ কাৰণে হেলিকপ্টাৰ দিয়া হৈছে, যিটো নেকি তেওঁলোকৰ খৰচটো আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে খৰচ কৰিছে, কিন্তু আমি কেম্পেইন কৰিব গৈছোঁ বেলেগ বেলেগৰ সমষ্টি, অকল কাৰ্বি আংলং নহয়। মই যোৱাবাৰতো মই কাজিৰঙা সমষ্টিও গ'লোঁ, তাৰ পিছত মই তেজপুৰ সমষ্টিও গ'লোঁ, এনেধৰণৰ বেলেগ বেলেগ ঠাইতো মই আৰু লগতে ছাৰ, বিজেপি শক্তিটো অপব্যৱহাৰ, ইউজ কৰি আছে বুলি কৈছে। কি, sir, show cause notice, আপোনাৰ বিৰুদ্ধে এটা শ্ব'কজ নটিছো আজি কি? আনিতো মোৰতো পোৱা নাই। নাই, ছাৰ, ওলাইছে। সেইটোৰ ওপৰত কি ক'ব? কি নটিচটো মোৰ তাত আহে, মোৰ তাত আহিব লাগে। আহিলে ৰিপ্লাই দিম। আহিলে মই ৰিপ্লাই দিম। এতিয়ালৈকে অহা নাই। ৰিপৰ্টাৰবিলাকক পালে নেকি মই নাজানো, কিন্তু মোৰ তাততো অহাই নাই এতিয়ালৈকে। Kali pathe dap alongsi laso abang APHLC a-page alongsi pipon sar lasi ko-an ahok kali kelang. Page ka complain. Halatum complain apot theklonglo he. Nephan det kali Himanta Biswa Sarma aphan complain lo, PPC lahai scheme.